돈으로 층간소음 복수한 썰. 힘들게 회사 생활하면서 모은 돈에 풀대출까지 받아서 드디어 아파트를 장만함. 하지만 기쁨도 잠시. 매일같이 윗집 애들이 뛰어다니는 소리 때문에 점점 스트레스를 받기 시작함. 다음날 일찍 출근해야 해서 일찍 잠자리에 들었지만 그날도 어김없이 윗집에서 쿵쾅거려서 잠을 잘 수가 없었음. 그래서 윗집 찾아가서 최대한 정중하게, 제가 내일 일찍 출근해야 하는데 애들 뛰는 거 조금, 내가 말하고 있는데 어처구니 없게 그냥 문을 닫아버리고, 와 이거 제대로 걸렸다라는 생각이 들었는데 그래도 최대한 좋게 해결해보려고 쿠션감이 좋아 보이는 거실용 슬리퍼 4켤레를 사서 다음날 다시 윗집에 찾아갔음. 어제 보니까 실내화 안 신으시는 것 같아서 제가 사온 건데 이것 좀 신어주실 수 있을까요? 라고 부탁했는데 그 집 남편이 나오더니 아니 당신이 뭔데 우리 보고 실내에서 슬리퍼를 신어라 말아야 뒤지고 싶어? 하면서 꺼지라고 함. 난 바로 어떻게 복수할까 고민했는데 추운 겨울에 집에 들어와 보니 분명 보일러가 꺼져 있는데 아랫집 덕분에 따뜻했던 기억이 떠올랐음. 바로 월세방을 찾기 시작했고 아주 추운 겨울에 이사를 함. 그리고는 내 아파트에 있는 모든 창문을 떼어내서 찬바람이 잘 들어오게 만듦. 월세방에서 지낸 지 일주일 정도 됐을 때쯤 모르는 번호로 전화가 왔음. 사장님 윗집인데 죄송하지만 창문 좀 닫아주시면 안 될까요? 보일러 온도를 최고로 올려도 집이 너무 춥네요. 바로 전화 끊고 차단함. 2달 뒤 결국 그 집은 이사 갔고 난 다시 돌아옴.